분들이 다 이렇게 만들어서 해주시길래 저도 이번에 한번 하품하는 사람 누구야? 교장쌤이요. 그 노란 머리 너 먼저 퇴근해. 아 남준이 또 하품한다. 야, 진짜 야 너 진짜 너무한다 진짜. 형 일어나, 형 일어나. 리더라는 사람이. 저 뒤에 가서 서 있어. 뒤에 가서 서 있어. 잠을 못 잤어요. 오케이. 야 너 손 들고 서 있어 임마. 저 가서 손 들고 서 있어. 잠을 못 잤어. 오케이, 손 들어. 리더라고 봐주는 거 없어요. 야 진짜.